อย่าหาทำ ยองอุ๋งอิ๋งไปทั่ว เหตุการณ์เป็นจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล คลิปนี้สิมาเว้าฮอดจอดถึงครับ มีเพจอยู่ช่องหนึ่ง เพิ่นได้เอาภาพหล้าน้อยอุ๋งอิ๋งนี่ไปใส่กับเหตุการณ์ที่บ่สมควร จักมันเกี่ยวกันอิหยังกับหล้าน้อยอุ๋งอิ๋ง ทั้งๆ ที่หล้าน้อยอุ๋งอิ๋งบ่ฮู้เรื่องฮู้ราวนำ จักเป็นเอฟซีโตจริง จักเป็นเอฟซีโตปลอม พอเข้าไปเบิ่งทางเพจแล้ว คือว่าติดตามหล้าน้อยอุ๋งอิ๋ง ติดตามสาวน้อยเพชรบ้านแพง แต่คือเอาเหตุการณ์ที่บ่เกี่ยวข้องกับหล้าน้อยอุ๋งอิ๋ง เอามาลงพร้อมกับแนบภาพหล้าน้อยอุ๋งอิ๋ง เป็นช่องช่องนี้เลยครับ บ่าววิทย์มักม่วนสตูดิโอชาแนล ได้เอาภาพมาลง เป็นภาพเกิดอุบัติเหตุของรถยนต์คันหนึ่ง เป็นภาพนี้ครับ พี่น้องเห็นบ่น้อนี่ นี่ครับ พร้อมกับเขียนแคปชั่นไว้แบบนี้ครับ เลื่อนผ่านมาเจอ เลื่อนผ่านถือว่าใจดำ ทีมงานกันจอมพลัง ทีมกันจอมพลังที่อยู่เชียงใหม่ เดินทางมาช่วยน้ำท่วมที่หาดใหญ่ หลังจากที่ช่วยจบเดินทางกลับรถประสบอุบัติเหตุพังทั้งคัน สภาพเกินซ่อม สภาพเกินซ่อมได้ ตอนนี้ผมรับดูแลให้หมด ให้ทั้งหมด และยินดีซื้อรถคันใหม่ให้ ขอบพระคุณมากๆ ที่มาช่วยชาวบ้านด้วยกัน และเราจะไม่ทิ้งกัน แฮชแท็กทีมงานจอมพลัง แฮชแท็กอุ๋งอิ๋งเพชรบ้านแพง พร้อมกับติดรูปไว้ตามที่ผมให้เบิ่งครับ ขอให้ปลอดภัยจ้า ขอใจคนละดวงให้ทีมงานกันจอมพลังด้วยจ้า เลื่อนผ่านมา เลื่อนผ่านมา เลื่อนผ่านถือว่าใจดำ บ่ทราบว่าเพิ่นคิดจั่งใด เพิ่นถึงเอาภาพหล้าน้อยอุ๋งอิ๋งมาลง ทั้งๆ ที่มันบ่เกี่ยวกับหมอร้องหมอลำ หล้าน้อยอุ๋งอิ๋งบ่ฮู้เรื่องนำ แล้วก็โพสต์ของเพิ่นมีอยู่สองโพสต์ ที่ไปเกี่ยวข้องกับหยังครับ เกี่ยวข้องกับกู้ภัย โยงครับ เอาหล้าน้อยอุ๋งอิ๋งไปใส่ นี่คือฮีโร่ของหล้า ก็มีแฟนคลับเอฟซีของหล้าน้อยอุ๋งอิ๋งนี่ล่ะ เข้าไปคอมเมนต์เนาะ มันเกี่ยวอะไรกันกับอุ๋งอิ๋ง ทั้งๆ ที่เขียนครับ เปิดช่องขึ้นมาเพื่อติดตามหล้าน้อยอุ๋งอิ๋ง ติดตามสาวน้อยเพชรบ้านแพง อยากได้ยอดวิว อยากได้ยอดไลค์ มันก็บ่สมควรสิเฮ็ดเอารูปภาพหล้าน้อยอุ๋งอิ๋ง ลงไปใส่ในรถที่มันเกิดอุบัติเหตุ ไผเปิดเข้าไปเห็นครับ บางคนเพิ่นก็บ่ได้สังเกตสังกาอิหยังมากมาย เพิ่นเปิดเข้าไปเห็นก็ตกใจครับ มันรถผู้ใด แม่นเกิดเหตุแบบนี้กับหล้าน้อยอุ๋งอิ๋งบ่ สิ่งเหล่านี้ครับ ถ้าเป็นแฟนคลับเอฟซีหล้าน้อยอุ๋งอิ๋งอีหลีนี่ อย่าหาเฮ็ด อย่าหาทำ มันบ่สร้างสรรค์ มาเชียร์ศิลปิน เฮาก็เชียร์ในทางที่ดี อย่าอยากได้ยอดวิวยอดไลค์หลาย เฮาก็เชียร์อยู่ในกรอบ อยู่ในร่องในรอยอันสมมาพาควร ภาพต่างๆ ครับ อยากเชียร์ อยากแชร์หล้าน้อยอุ๋งอิ๋ง เฮาก็แชร์ เฮาก็เชียร์ในทางที่มันถูกต้อง ในทางที่มันสวยงาม ผมว่ามันน่าสิเฮ็ดจั่งซั้น น่าสิแม่น อย่าสิเอามาโยง เอาหล้าน้อยอุ๋งอิ๋งมาโยงใส่กับเหตุการณ์ที่มันบ่เกี่ยวข้องกันเลย คือเว้าง่ายๆ ครับ มันอยู่คนละหม่อง อยู่คนละบ่อน โยงไปทั่ว คิดว่า เออ เห็นภาพหล้าน้อยอุ๋งอิ๋งแล้วคนสิเข้าไปเบิ่งจั่งซี้บ่ อย่าเฮ็ดครับ คันสิเป็นแฟนคลับ FC หล้าน้อยอุ๋งอิ๋งอีหลี ก็เห็นในเพจอยู่ว่าเชียร์หล้าน้อยอุ๋งอิ๋งจั่งซั้น เชียร์หล้าน้อยอุ๋งอิ๋งจั่งซี้ แต่มื้อสองมื้อที่ผ่านมาจั่งใด เอาภาพอุบัติเหตุมาลง มันบ่สมมาพาควร ก็ลบถิ่ม บ่ลบก็ค้างไว้หั่นละ ก็คิดเอาเองเนาะ ใหญ่พอแฮงแล้ว เฮาบ่ต้องบอกต้องเว้าหยังกันหลาย คือว่ามักม่วน มักม่วนนี่มันต้องลงในสิ่งที่มันเป็นพลังบวก สิ่งที่มันสร้างสรรค์ ม่วนซื่นโฮเซล หัวเราะ นั่นคือความมักม่วนครับ สร้างช่องมักม่วน แต่มาลงภาพอุบัติเหตุ มันม่วนหม่องใด มันบ่เกี่ยวกันเลยครับ อย่าหาเฮ็ด อย่าหาทำเด้อบักหล้าเด้อ เฮ็ดแนวที่เขาชื่นชม เฮ็ดแนวที่เขาชื่นชอบอะ มันถูกต้องแล้ว อย่าสิอยากได้ยอดวิว อยากได้ยอดไลค์ เอาหล้าน้อยอุ๋งอิ๋งโยงไปทั่ว มันบ่แม่นแนว แนวเฮามักม่วน เฮาก็ลงในสิ่งที่มันม่วนๆ ลงในสิ่งที่มันบ่ได้ขัดกับช่องเฮา ตั้งช่องขึ้นมามักม่วน แม่นบ่ครับ แต่ไปลงภาพอุบัติเหตุ เอาหล้าน้อยอุ๋งอิ๋งไปใส่ มันบันเทิงหม่องใด มันม่วนหม่องใด ในความคิดน่ะ คิดจั่งใดจั่งเอาลง ฝากเอาไว้ครับ คันสิลงภาพหล้าน้อยอุ๋งอิ๋งก็ลงให้มันกับเหตุการณ์ที่มันถูกกิจจลักษณะ สมมาพาควร อย่าสิหวังแต่ยอดไลค์ยอดอันนี้เกินไป อย่าสิเห็นแก่โตเกินไปเด้อ ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยศรีเกตชาแนล มื้อแลงครับ ตลาดสมพร บางพลี สมุทรปราการ ไปชมไปเชียร์หล้าน้อยอุ๋งอิ๋งและชาวคณะได้เด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม